일회용 밴드 같은 건데 이거는 재사용은 안 되겠죠. 코가 이렇게 넓어지네요. 그래서 아까보다는 착용했을 때 조금 더 넓어지는 게 있는데 근데 이거는 마음에 들어. 코평수가 넓어지면서 실질적으로 이렇게 됐던 코인 분들은 약간 이렇게 넓어지면서 살짝 뜨는데 괜찮아. 이거는 아까보다는 오히려 효과가 좀 있는 것 같아요. 근데 요거 붙이고 자면 아프지 않을까요? 오늘 한번 자볼까? 근데 약간의 조금 효과는 있는 것 같다. 더 넓어졌어. 한 40도? 그러면은 아까 37도 정도였으니까 한 2도 정도? 더 넓어졌네. 효과가 좀 있어. 좋아.